సరే, జై సేవ సమ్దిర్కు, మావో కోయ్తూర్ దాలిర్కు, మావో డగుర్ చుడుర్కున్ సమ్దిర్కున్ రామ్ రామ్ వెహ్చెర్ మంతన్ నన. నన ఉంది వెహ్వల్ బతల్ ఇత్తెకు, ఇదు మరతున్ చొకొట్ సూడటు. ఇదు మనకున్ బెగ్గె పుటంత, బెగ్గె మనంత. బతి మాకు బతల్ ఇత్తెకు సైడ్ ఉంచిగే కొంతమంది రొప్పుకి గడ్డ మనంత, కొంతమంది బయట గడ్డ పెసి అంత. తాన్ గిర్ ఇద్ మర కంపల్సరీగా కామ్ సీంత. మల్ల బతల్ ఇంజె ఇత్తెకు మా కాల్ కైకు ఉబ్బంత. కాల్ కైకు ఉబ్బంత, బోన్ కోయ్ యాక్సిడెంట్ ఆసియో, సెల్తే బతల్ ఆసియో, మిట్క్ సిక్కినోయ్, బతల్ తెకు ఉంది ఆసికున్ మావాంగ్ కై కాల్కునల్ ఉబ్బంత. తే, అవ్ ఉబ్తెకు ఉద్దోం, బైనే ఉద్దోం, బతలోయ్ బహనోయ్ కీంతడ్ బట్టు అవ్ ఉద్దోం. తే అవ్కున్ మరటు బహన్ కియన, తే బతల్ కియన. నేండు మావ మరటు కోయ్తుర్ ఆందటు, మరటు పకిరుతు ఆదివాసితు వారసుల్క్ ఆందటు. కాబట్టి మాకు ప్రతి ఉందిత్కు ఆదివాసిత మాకు కేడ మేడ మర్ర పిట్టే పురాడ్ మాకు సమ్దో సహకార్ మంత, మావ రాయితక్ మాకు సహకార్ మంత, మావ పేన్ సమ్దో మాకు సహకార్ మంత. ఒక్కప్పుడు మా తాదో బాబో తొలె బోరే హాస్పిటల్ తా హొచ్చిలు, బోరే బతాయి సుయి వాడ్చిలు, బోరే గోలి మింగ్చిలు, ఇంకే బారి చో సుయి వాడ్సర్ మంతడు, ఇంకే చో బారి గోలి మింగ్సర్ మంతడు. ఊర తొత్త నెగ్గి గి సెలె. తొత్త నెగ్గి గి సెలె, తొత్త నేమ్ గి సెలె, తొత్త బతాయి సెలె, తొత్తుర్ ఆందం, తొత్తుర్ ఆందం ఇంతెడ్ బతి, తొత్త నేమ్ నేకి మహగా, ఇంతన్ బతలు 100-200% వెహంతను సెల్లె. ఇంకే ఎడ్కి పీతే హాస్పిటల్ తే వితంతే. అద్ జమనత బారి విచ్చిలు. అద్ జమనతకు బారి విచ్చిలు. ఇంకే బదెరన్ జీవన బాయిగి మని. సిజరింగ్ కిసి తెండ్సెర్ మంతే, సెల్తే బతల్తే కాసెర్ మంత. అద్ జమనత బారి బత యాచిలే. అద్ జమనత మరటు జొన్నగాటో. మావు తాదుర్ బాబు జొన్నగాటో తిత్తే, మిర్కుట్ గాటో తిత్తే, మాటి సీర్ మూర్ తిత్తే. ఊరు 100 సాల్క్ పిస్తే. మరటు పిసంతడు మహా అయితే 70 సాల్క్, 60 సాల్క్. తాన్ కది మరటు జాస్త పిస్వట్, నిమెట్ బోర్ గి మంటు, బచ్చలే గట్టిగా మంటు. మా వెన్కే తిన్వల్ తిండి కల్తీ ఆత, ప్రతి నీదల్ కల్తీ ఆత, తొల్లే గారన్న నెయ్యి తెండ్సి గారకాన్ తుంగ్తే. ఇంకే తుంగ్తడ అంతరు, అద్ గారతునే మరుంగ్తే. తొల్లే ఇరుక్ పెరంది, ఇరుక్ పెర్సికును, ఓడ్సికును, అವೆక్న ఇరుక్ గోలాంగ్ కిసి, ఇరుక్ డెబ్డే కిసి తింది. ఇంకే తింతటు. బెక్కి హొత్త మా సమాజ్ బెక్కి హొత్త. సత్రమేన్ బేమరింగ్ కీతట్ ఇతే మరటాసి కీతట్. మరటాసి బేమరింగ్ వాయుస్తట్, మరట్ మావ మాక్ బేమరింగ్ వాత. బతల్ ఇంజె ఇత్తెకు మావ మాకు మొదల్ పేన్ ఇంజె ఇత్తెకు యాల్బాల్, యాన్బాల్ తర్వాత మావ రాయితకు మల్ల మాకు ప్రకృతి. ఇది మావ కేడ మేడ మాకు అద్గి ఉంది వరం. లవుడిగి మాకుంది వరం, కురడిగి మాకుంది వరం. కురడ మీన్ తింతర్ మరటు. కురడ తత్తాం కైటాన్ తెండ్సి తరంతర్ మరటు. మావ పేన్ తెత్తే కురడ హుంజ ఏర్ మిసి తరంతర్ మరటు. మాకు ప్రతి ఉంది పేన్కే. బతి బతల్ ఇంజె ఇత్తెకిన్కే ఆ వచ్చటన్ మరటు సుట్కి ఇత్తట. సుట్కి ఇత్తటే. బెగ్గె తాక్సో నమట్ ఆదివాసి, ఆదివాసి, ఆదివాసి. బెగ్గె మంతర్ ఆదివాసి. వరరు ఉందిన డీల్ సూడ్తను. అర్ధ పాసి ఆదివాసి సట్ నరుంవల్. ఆనే మంతన్కే. సమ్దో నేండు మాకు కేసీఆర్ రైతు బంధు సీతో. తే అకున్ బతాన్ కియన మరటు? బతల్ కియన ఉంజిన్ మస్చర్ మంతర్. మంతర్ సలే. సో, ఇచ్చో వేల టాపిక్ తే బారి. ఇది మర, మాటింకి ఇది మరతన్ గురించి వెహ్చర్ మంతర్ కాబట్టి, ఇది మరతన్ మిరట్ సూడటు. తేన్ బతల్ కియుండి దమిగి బెగ్గె పుటంత. ఇంకే కాల్ కైకు ఉబ్బంత కాబట్టి ఉప్సెర్ మంత, బోన్కే మెట్క్ సికునాయి, పున్కా సికునాయి. బత ఒకవేళ కాల్త పున్ మున్ మతకు, ఇది మరతున్ చొకొట్ మస్త దంచర్. ఇది మరతున్ చొకొట్ దంచికును, తేన్గా కమ్క లైట్గా కమ్క వాట్సికును మస్త కీసికును. బెగ్గి బెగ్గి ఉప్సి మంత కాల్ద, బహాన్ ఉప్సి మంత. అగ మొత్తము ఇది మసాజ్ కీమ్టు. మంజే అదు ఉవ్వల్ ఇన్వల్ మొత్తము షాప్ అంత. షాప్ అంత మంజే బతల్తెకు తిమ్మిరి పియంత, ఇని లాగంత, ఇంకే ప్రెజెంట్లీ బోన్ సూడా ఈ మోకాల్కు నొప్పుల్కే. మోకాల్కు అవే నొప్పుల్కు మంత బోన్ సూడా. బారింజె ఇత్తెకు నిమెట్ రైట్ అయిండు, రాంగ్ అయిండు. మా ఊరు కోయ్తూర్ కరుణ, కరుణ. మా కోయ్తూన్ బోన్కే కరుణ వాయిమ కానీ. బెగిటి రోయ్ సటపట జాతి సాతే బతి. మా కోయ్తూన్ వరోన్కి కరుణ వాయిమ కానీ. వాత కరోనా వైరస్. ఓ టీకన్ పొరొ టీకన్, టీకన్ పొరొ టీకన్ వాడ్తిర్కి, అవు టీకన్ వల్ల మీ శరీరం మొత్తం లూజ్ ఆత. అవు సుయిక్ వాటిన మీకు బహాన్ ఆత మొత్తం, మీ పరన్న మొత్తం లూజ్ ఆతకి. ఇవు టీకన్ వాట్సి బతలితే మీ వంకాయ కాల్కు లూజ్ ఆత, అస్కే మిమెటు దెబ్బ తిత్తిట్. కాబట్టి, చితన్ చొకొడు సూడటు. తేన్ మస్త్ దంచికును, మస్త్ సోకటు బహన్ బహన్ ఉప్సి మంత. నాన్ సోకటు. బతి ఆయిట్ ఇన్కెతే చేతు అకటు మావ కేడ మేడ మెట్ట మాకు వెల్లె సాత్ మంతా, మావ రాయితక్ మాకు సాత్ మంతా, సెల్లడి జిడు ఆకన శక్తిక్ మాకు మంతా, మాకు బద్దే బేమరి వాయో బతి, అవుకును తాకుస్వల్ బహాన్, అವೆక్న నేకి బహాన్, అವೆక్న నియత్ బహాన్, తేన సర్దున్ బహాన్ తాకట్. అదెన్ మొదలు మరటు మా తాదు బాబు నాగటల్ విచ్చర మాసికును కరికటు. నేండు బారిత్తెకు బాయిక్న పాట. ఇంకే ఉంది బాయి పాట వార్లెన్ జ్ఞానమిన ఆసర్ మంతా. అವೆక్న మంతా, బతే వార్సె సెల్లె. ఈ వార్వ హంజి బతల్ ఆసర్ మంతా. ఇంకే నిమ్మె పాట వార్వితే, నెక్స్ట్ జనరేషన్ తున్ బతల్ కరుస్కి మోట్ బతాంగ్ కరికం. నేండు మావ సేరడు బతుకమ్మ వాతంగ్ ఇతే డీజే పాట వాటనా ఏందనా. అవు మీకున్ సమజ్న మాకు కామ్ సీవలికి. అవు మాకున్ సమజ్న మున్నే ఓయ్వలికి. ఆయో, మావ రేలా పాట, మావ ఆదివాసి పాట. మావ రేలా పాట మాకున్ సమజ్న మున్నే ఓంత బతి. మీవ డీజేన పాట వాట్సి ఫోక్ సాంగ్స్ కోయ్, తెలుగు సాంగ్స్ కోయ్. అవాయో. కాబట్టి మావ బాయి గిరు నేండు మీకే బచ్చోర్ మంతా కి పాట మంతా, వేసుడి మంతా. తే అదు తప్తాయ్, చుక్తాయ్, మానే మాంటు. అద చుట్టును మరి మీయుడునోయ్ బోనోయ్ బోన్ కోయ్ నిమ్ వెచ్చికున్ తాన్ కరుసన, తాన్ కరుసికున్ నిమెటు మున్నే ఓయన. మంజే అదు నెక్స్ట్ జనరేషన్ తాకి నేండు నాకు నా బయ్యే వెస్తా, నాకు నా కాకో వెస్తా, నాకు నా పేరి వెస్తా ఇంజుకున్. అదు నెక్స్ట్ మల్ల తరమున్ వెహ్వల్ అవకాశం వాంతా. ఇంకే నిమెటే వెహ్వే హోతేకు తరం తరం నా బతల్ హోడియంత దీనే గెట్కే మారంత. కాబట్టి సమ్దిర్ నన్న దహ బొట్టన దండోస్ కీసి వెహ్చెర్ మంతోన్. వరొంగటల్ వరో, వరొంగటల్ వరోరు సాయ పడకటు అనికుంతేన్ మున్నే ఓకటు ఇంజే నన్న ఉంది మనవి మనస్ఫూర్తిగా కీసెర్ మంతోన్. జై సేవ సమ్దిర్కు ఇచ్చట ముగింపు కీసెర్ మంతోన్. రామ్ రామ్.